Khulumkha, ang Khumtia Debbarma, norok jotono lamsogo chini tabswk jorani Kokborok koktwmao. Puilano phaidi nailaiyano tinini koktwma bokhorokrok. Pha salo hasteni montri okra Biplab Kumar Debni yak romwi phiyogwi rwjakha PM Care Fund ni rang bai swnamjak Tripura Medical College ni 600 LPM phan gwnang oxygen plant. Pandao manjakha MLA Mimi Majumdar, TMC ni Professor Doctor Manik Saha tai NHM ni MD Shri Dotha Shiv Jaswal akosong. IPFT ni bwrwi ojomajwk Swapna Debbarma bodol yakarwi Tipra Motha o join khlaimani yagulo haino hai BJP bodol yakarwi Tipra Motha o join khlaikha. BJP Jonojati Morcha ni haste tangphangjwk Monihar Debbarma tei IPFT Central Committee ni AGS Biresh Debbarma. Pha sal sarigo nuyungmao kaisa kokthum pandani bisingtwi o koktwma saklaikha mwchangjwk Monihar tei Biresh Debbarma. Haino hai sangrong sal horo Amtoli thanani Modhuban amchaio mankha bisi 60 umorni khoroksa chakrajwkni kosok mangkwthwi, mung Subho Debnath. Lai thangnai 7 June salmarini simi kwmajak tongmani o chakrajwk. Patimung sangrong sal horo Amtoli thanani Modhuban amchaio. Pha salphungo gas rwkanai khungsa Bullet malkhung lahar patimungo kwlaiwi damni romwi muthupjak Assam Agartala lahar kotor. Abo bai babainwi bwkhakno kwchakha thanglaisu khlainai kwbangma malkhung. Phiyaba kebo sago dukho manmani kwrwi koktwma. Patimung pha salphungo Mongya kami thanani 36 mile amchaio. Pha salo phiyokjak Rajakhor Agulini kainwi shopping mall. Saboni gosimung bai phiyokjakha Max tei Reliance company ni o shopping mall. Obono twiwi swngmung tisakha amchaini lukurok. Paithago police thangwi haino hai kholobwi riphirkha o mall kainwino police. Scooty khogwi kharmani jorao amchaini lukurokni yago manjakha khoroksa sikok, mung Ganesh Dotto, tongthai Rajakhor Agulini Kata Siula amchaio. Paithago police ni yago yapharwi rwkha bono amchaini lukurok. Patimung sangrong sal horo Agartala West thanani post office chomini amchaio. Tabuk koktwma sukrubwi. Pha salo hasteni montri okra Biplab Kumar Debni yak romwi phiyogwi rwjakha PM Care Fund ni rang bai swnamjak Tripura Medical College ni 600 LPM phan gwnang oxygen plant. Pandao manjakha MLA Mimi Majumdar, TMC ni Professor Doctor Manik Saha tai NHM ni MD Shri Dotha Shiv Jaswal akosong. Corona bemarni second wave sopromungni yagulo tabuk phaiwi tongo corona bemarni third wave sopromung. Oboni bagwi ha kotor gwnangwi third wave ni luajimungo nangjak haste tei ha kotor. Pha salo PM Care Fund ni rang bai swnamjak Tripura Medical College ni 600 LPM phan gwnang oxygen plant no phiyogwi rwkha hasteni montri okra Biplab Kumar Deb. Oxygen plant phiyokmani yagulo oxygen plant ni sepsam rumung khotol berai naikha Montri Okra Biplab Kumar Deb. Oboni yagulo koktwma thumnairokni swngmungni phirokmungo hasteni Montri Okra Biplab Kumar Deb sakha, hasteni kaichar hangkorono oxygen plant swnamnani mankha gosimung. North East hasteni jotoni slai kotor wngkha IGM ni oxygen plant. ये माननीय प्रधानमंत्री जी का डिजिटाइजेशन का जो सिस्टम उन्होंने चालू किया ऑनलाइन में, उसी का नतीजा है। सुबह हम लोग प्लांट के लिए अप्रूवल भेजते हैं पीएम केयर के, शाम को परमिशन मिल जाते हैं एनएचएम के माध्यम से, तो बहुत बड़ी बात है। आज त्रिपुरा में जब कुछ भी नहीं थे, ऑक्सीजन के कल्पना भी, हम सिलेंडरों के ऊपर निर्भरशील थे और असम से लिक्विड आएगी, उसके बाद हम बनाएंगे। किंतु आज जैसे कि आप टीएमसी हॉस्पिटल में 600 एलएमएम की चालू हो गया, 120 बेड की, किसी के ऊपर डिपेंड नहीं होगा, हवा से खींचेगी और वहाँ से ही ऑक्सीजन पहुँचे जाएगी पाइपलाइन के माध्यम से। जीबी में भी हो रहा है 900 एलएमपी की। उसके बाद बीएम हॉस्पिटल में जो, आईजीएम हॉस्पिटल में जो हो रहा है, वो तो पूरा नॉर्थ ईस्ट का सबसे बड़ा है, 1050 पर मिनट जो एलएमपी। तो इस तरीके से और भी 18 पाइपलाइन में एनएचएम के माध्यम में आठ डिस्ट्रिक्ट में आठ पीएम केयर के माध्यम से ये ज़्यादा से ज़्यादा 2 महीने के अंदर ये सब खड़ा हो जाएगी। और त्रिपुरा सरकार की तरफ से खुमलुंग में भी ऐसा प्लांट हमने अपने पैसे से शुरुआत किया है। और तो मुझे पूरा विश्वास है जो अगले 2 महीने के अंदर त्रिपुरा के जितने भी ऑक्सीजन प्लांट है वो तैयार हो जाएगा। Khumulwngo swnamjagwi tongo oxygen plant. Oboni logi logi tei kaichichar plant pipeline bai kwrwngjak. Bisi 45 kwbang lukurokno vaccine rwthani ha kotorni jotoni swkango Tripura. Joto lukurokni saktharmungni bagwino mankha o bolaimung. Tabuk hasteni joto lukurokno vaccine rwmungni samung nangnai painani. Oboni naharmungono tabuk samung khlaiwi tongo haste haphang hwnwi. Oxygen plant phiyokmani pandao Montri okrano karwibo manjakha MLA Mimi Mojumdar, TMC ni Professor Doctor Manik Saha, NHM ni MD Sri Dotto Shiv Jaswal tei TMC ni Chairman Doctor P Roy akosong. পুরো দুনিয়াতে একটা অতিমারি, তার নাম কোভিড-19। 2019-এ চীন থেকে তার শুরুয়াত হয়েছে, আর পরবর্তী সময় পুরো বিশ্ব জুড়ে। আর টিল টুডে আমরা তার সঙ্গে মোকাবেলা করছি। আমি প্রথমেই ধন্যবাদ দেব আমাদের দেশের প্রিয় প্রধানমন্ত্রী শ্রী নরেন্দ্র ভাই মোদী। লিডারশিপ হ্যায় তো মোদি জেসা। এক সাধারণ ঘর থেকে উঠে আসা ব্যক্তি, সে আমাদের পার্শ্ববর্তী কোনো দেশের সঙ্গে সংঘর্ষের পরিণাম হোক, সার্জিক্যাল স্ট্রাইক হোক, দেশের এই অতিমারি, যেটা অনেক বড় বড় দেশ যারা প্রথম সারিতে রয়েছে, ইউরোপিয়ান কান্ট্রিজ, যখন তারা মোকাবেলা করতে ব্যর্থ হচ্ছিল, তখন নরেন্দ্র ভাই মোদী 130 কোটি পপুলেশন, ওয়ার্ল্ডের মধ্যে হাইয়েস্ট পপুলেশন যে দেশ আছে, তার মধ্যে ভারতবর্ষ একটা। সেই দেশকে সামলে রেখে ওর ফাইন্যান্সিয়ালি তার স্থিরাবস্থা রাখা, সেটা অনেকের চিন্তার বাইরে ছিল। প্রথম যে কোভিড মোকাবেলায় 2019-এ অনেক চিন্তাবিদ, অনেক পলিটিশিয়ান, অনেক তথাকথিত ইকোনমিস্ট, ওনারা বিভিন্ন ভবিষ্যৎবাণী করে দিয়েছিল যে ভারতবর্ষের ইকোনমি 32% মাইনাসে চলে যাবে জিএসডিপি গ্রোথ। এমনটা তো হয়নি, এমনটা তো ভারতে হয়নি। আজকে এখানে যারা আমার সামনে বসে আছে, তারা এই সমাজকে প্রভাবিত করার মতো ব্যক্তিত্ব, ইন্টেলেকচুয়াল, আমি আপনাদের কাছে আপিল করব, সমাজের সামনে তুলে ধরা সে বিষয় যে কোথায় এরা যারা 32% মাইনাসে ইকোনমি যাবে বলেছিল, কারা এরা? কারা ভারতবর্ষকে দুর্বল করতে চায়? কাদের এই কুচক্রী মানসিকতা? এই কোভিডের সময় যখন মোকাবেলা করছিল, তখনও বলছে ভ্যাকসিন নেব না, এটা মোদি ভ্যাকসিন, না না। কিন্তু সবার আগে দৌড়ে এরাই চলে গেছে, ভ্যাকসিন দেন, ইঞ্জেকশন নিতে হবে, ডোজ নিতে হবে। তার বিরোধ করেছিল সারা ভারতবর্ষে। আজকে আমি গর্ব করি আমার রাজ্যের মধ্যে আপনাদের কারণে হেলথ কর্মীরা যারা রয়েছেন, ডাক্তার, নার্সেস, যারা প্রথম সারির যোদ্ধা এবং তার সঙ্গে ত্রিপুরা অ্যাডমিনিস্ট্রেশন এবং জাগরুক জনতা, আমার সংবাদ মাধ্যমের ভাই বোনেরা, আজকে ত্রিপুরা 45 প্লাস যেটা এইজ রয়েছে, তার ঊর্ধ্বে ভ্যাকসিনেটেড হয়েছে 92%-এর উপরে, সারা ভারতবর্ষের নাম্বার ওয়ানে আছে। আমার রাজ্য ছোট হতে পারে, কিন্তু আমাদের মানসিকতা ছোট নয়। ভৌগোলিক কারণে কোনো রাজ্য ছোট বা কোনো দেশ যদি ছোট হয় আর সে এগিয়ে যেতে পারে না, তাহলে ইসরায়েল এত বড় দেশ হতো না দুনিয়ার মধ্যে, তার প্রভাব প্রতিপত্তি হতো না। ভৌগোলিক স্থিতিই সব কিছু প্রমাণিত করে না। আমার চাইতেও অনেক লম্বা মানুষ আছে, আমার চাইতে অনেক বেটে মানুষ আছে। আমার চাইতে লম্বা হলে বেশি করে নেবে, এমন কোনো গ্যারান্টি নেই। দৃঢ় মানসিকতা, জিত নিশ্চিত। যেখানেই ঢুকবে হবে, হার নিশ্চিত। নরেন্দ্র ভাই মোদী এমন একজন ব্যক্তি, না তুফান হোক, সাইক্লোন হোক, আর কোভিড হোক, কাউ মোদীকে পরাজিত করতে পারে না, কারণ মোদী সবকে পরাজিত করে প্রমাণিত করেছে। আজকে আমি এখানে যেখানে দাঁড়িয়ে আছি, কিসের কার্যক্রম, কিসের জন্য এসেছি? না oxygen plant six, আজকের দিনে সবচেয়ে বড় oxygen plant TMC hospital. আর তার শুরুয়াত বা ইনোগ্রেশন করার জন্য এসেছি। এই কার্যক্রমে মঞ্চে উপস্থিত ডক্টর মানিক সাহা, যিনি সমাজসেবী এবং ভারতীয় জনতা পার্টি ত্রিপুরা প্রদেশের প্রেসিডেন্ট, বিদ্বান ব্যক্তি ও thoroughly gentleman, ইমানদার। শ্রীমতী মিমি মজুমদার, লোকপ্রিয় বিধায়িকা, কর্মঠ, কাজ করতে পারে এবং আপনাদেরও সহযোগিতা চাই। শ্রী পি রয়, চেয়ারম্যান এসএফডিএমসি, শ্রী স্বপন সাহা, সিইও টিএমসি, শ্রী রাহুল হেমেন্দ্র কুমার, district magistrate West, doctor Siddharth সিং জসপাল, এমডি এনএইচএম, আর এখানে উপস্থিত আমার সমস্ত এই টিএমসি মেডিকেল কলেজে বা হসপিটালে ডক্টরস, আদার স্টাফ এবং মিডিয়ার বন্ধুগণ, এই অক্সিজেন প্লান্ট, এটা মাননীয় প্রধানমন্ত্রী নরেন্দ্র মোদী যে PM care fund আছে, সেখান থেকে এটাকে বরাদ্দ করা হয়েছে। একটু আগে মাননীয় বিধায়িকা পুরো বিস্তারিতভাবে আপনাদের সামনে উনি রেখেছেন, আমি ওইদিকে আর যাচ্ছি না, পুরো ডিটেলস। তো এটার কস্ট টোটাল যা আমার কাছে আছে, সেটা হচ্ছে cost of plant is 1.28 crore, construction cost হচ্ছে 20 লাখ, generator, other peripheral 20 lakh, total cost 1.66 crore. 600 liters per minute capacity can support 80 to 100 patient at a time. Largest oxygen plant ever established in Tripura. তো এইরকম একটা oxygen plant Tripura মেডিকেল কলেজে স্থাপিত হওয়ার জন্য আমি অত্যন্ত আনন্দিত। আপনারা জানেন এই ত্রিপুরা মেডিকেল কলেজের ইতিহাস। আমরা এই কলেজ অ্যাকচুয়ালি আগে ছিল, কলেজ তো ছিল না, সেটা ডিস্ট্রিক্ট হসপিটাল ছিল। সেই ডিস্ট্রিক্ট হসপিটালে আমার মনে আছে, আমি 1995-এ এখানে তিনটা ডিপার্টমেন্ট ছিল, একটা হচ্ছে ডেন্টিস্ট্রি, একটা হচ্ছে অপথালমোলজি, আরেকটা হচ্ছে আইসোলেশন, তিনটা ডিপার্টমেন্ট ছিল। পরবর্তী সময়ে এই হসপিটালে এটা স্টেট হসপিটাল হয়ে ডিক্লেয়ার করা হয়, ডিস্ট্রিক্ট থেকে স্টেট হসপিটাল। এবং 2005-এ এই ত্রিপুরা মেডিকেল কলেজ এখানে স্থাপিত হয়। আপনারা জানেন সবাই, আমাদের 2005-এ এই মেডিকেল কলেজ কিন্তু রিকগনাইজেশন পায়নি, এমসিআই রিকগনাইজেশন দেয়নি। তারপর সেটা 2006-এ আমরা পেলাম এবং 2005-এ এজিএমসিও কিন্তু একসাথেই স্টার্ট হয়েছে, কিন্তু এজিএমসি পেয়ে গেল, কারণ যেহেতু এটা government medical college, অনেক যেসব আমাদের এমসিআই গাইডলাইন্স, গভর্নমেন্টের বেলায় অনেক কিছু ছাড় দেওয়া আছে। এটা যেহেতু প্রাইভেট রান ছিল, সেই কারণে ওরা ছাড় দেয়নি। এক বছর বাদে আমরা Welcome our Honorable Chief Minister Biplab Kumar Deb ji, our Dr. Manik Saha, Professor Dr. Manik Saha, Dr. P. Rai, who is the chairman of TMC, Dr. Jaiswal, Managing Director of NHM, Swapan Saha, Chief Executive Officer, all the peoples, all the medical fraternity present over here, the media persons who are doing an outstanding job in this corona period. প্রথমেই আপনাদেরকে গত বছর 2020 থেকে যেভাবে মেডিকেল ফ্র্যাটার্নিটি ত্রিপুরা রাজ্যে যেভাবে কাজ করে আসছেন, আমি সবাইকে আমার আন্তরিক কৃতজ্ঞতা, ধন্যবাদ। আমরা ভীষণভাবে আপ্লুত যে যেভাবে আপনারা সমাজের এবং হিউম্যানিটির জন্য কাজ করছেন, সেটা অত্যন্ত প্রেজের কাম্য রাখে। Also, our media persons who are facing, who are taking challenges to be present in all the programs, আর যারা পুরো ত্রিপুরা রাজ্যে বা পুরো স্টেটের, পুরো ইন্ডিয়ার মধ্যে সবগুলো খবরাখবর সরবরাহ করছেন নিজের শরীরের ঝুঁকি নিয়ে, তো সবাইকে আমি আমার আন্তরিক তরফ থেকে ধন্যবাদ জ্ঞাপন করছি। অক্সিজেনের আমাদের ত্রিপুরা রাজ্যে আমি যতদূর জানি, সেটা আমাদের মাননীয় হেলথ মিনিস্টার এবং চিফ মিনিস্টার আরও ভালোভাবে বিস্তৃতভাবে বলতে পারবে। আমি যতটুকু জানি, we are not facing any such problems of অক্সিজেনের কোনো রকমের কোনো জায়গাতে ঘাটতি আছে। আর ত্রিপুরা মেডিকেল কলেজ যেভাবে এই 600, 600 লিটার্স পার মিনিটের যে অক্সিজেন প্ল্যান্টটা আজকে থেকে শুরু হতে যাচ্ছে, এটা নিশ্চয়ই একটা মাইলস্টোন ত্রিপুরা রাজ্যের জন্য। অলরেডি আমাদের এখানে যা দেখতে পাচ্ছি, এজিএমসিতে আর আইজিএমে অক্সিজেন প্ল্যান্ট আছে, বাট ওইটা অনলি 120 লিটার পার মিনিট সরবরাহ করে। তো এটা সত্যি কথা, সত্যি অর্থে এটা একটা মাইলস্টোন আমাদের জন্য এই টিএমসিটা। আর একটা কথাই বলবো, আমার খুব হৃদয়ের কাছে এই টিএমসি হসপিটালটা। যতবার আমি কোনো না কোনো অসুবিধার সম্মুখীন হয়েছি, আমি খুব সুন্দর ওদের থেকে একটা সাহায্যের হাত পেয়েছি। I know the doctors over here, they are tremendously professional, they are tremendously working for the patients. দিন রাত আমি দেখেছি। যখনই ওদের দরকার পড়েছে, ওরা ছুটে যায়। Not only because of me, I have seen in every other cases. তো এখানে যেহেতু মাননীয় মুখ্যমন্ত্রীজি আছেন, জানি এখানে অনেক কার্ডিওলজি বা অনেকগুলো যদি আমরা আরো একটু উন্নতভাবে আরো অনেকগুলো ইউনিট এখানে আমরা ইমপ্লিমেন্ট করতে পারি, তাহলে ত্রিপুরা রাজ্যের জন্য এটা একটা সাংঘাতিক একটা সুষ্ঠু একটা হাসপাতাল, নজির, মানে একটা দেখার মতো একটা হাসপাতাল হবে। কেননা একটা জিনিস আমি যেটা লক্ষ্য করি, এখানে নার্সেস বলুন, ডক্টরস বলুন, প্রফেশনাল যারা মেডিকেল ফ্রেটার্নিটি আছে, ওদের মধ্যে একটা কমিটমেন্ট আছে, ওদের মধ্যে একটা প্রফেশনালিজম আছে, যেটা সাংঘাতিক পরিমাণে দরকার। তা আমি আপনার কাছে এটাই অনুরোধ করব যে আপনি মাননীয় মুখ্যমন্ত্রী আমাদের, আপনি জানি রাত দিন কিভাবে ত্রিপুরা রাজ্যকে একটা মডেল রাজ্য হিসেবে তৈরি করা যায়। আমার মনে হয় না কোনো স্টেট, যেগুলো সিদ্ধান্ত এর মধ্যে আমাদের মাননীয় মুখ্যমন্ত্রী নিয়েছেন, কোনো স্টেট এর কাছে দাঁড়িয়েও থাকতে পারছে কিনা। ওরা কম্পিট করছে যে একজন নূতন মুখ্যমন্ত্রী, একজন 3 বছরের মুখ্যমন্ত্রী এইরকম ডাইনামিক কিছু সিদ্ধান্ত নিচ্ছেন। সব কিছু বলুন, এই যে 7 লাখ গরিব পরিবারদের পাশে থাকা, একটা জিনিস চিন্তা করুন, সবাই কাজ করে, কিন্তু কাজটাকে সেইভাবে চিন্তা করা। আমরা কি করলাম বলে, আমি কতগুলো, মানে, এগুলো না বলে না হয়, because you come from all the intellectual background, I think I am able to communicate with you in that particular matter. I just want to give you just a simple example. যেমন আমরা 7 লক্ষ দরিদ্র পরিবার, that is BPL, priority groups, Antyodaya, we are trying to help them out. কিভাবে? কেননা এখন আপনারা জানেন সবাই ঘরের মধ্যে বসে আছে, অ্যাটলিস্ট ওদের অ্যাকাউন্টে 1000 টাকা। এটা একটা সাংঘাতিক, মানে আমরা বলি বা না বলি, এটা কিন্তু আপনারাও লক্ষ্য করেছেন, এটা সাংঘাতিক একটা ডিসিশন ক্যাবিনেট মিনিস্টার্সরা যারা নিয়েছেন, ক্যাবিনেট ডিসিশন যেটা হয়েছে, প্রত্যেকটা ফ্যামিলিকে বিপিএল, অন্ত্যোদয়, ওদেরকে 1000 রুপিস করে অ্যাকাউন্টে দেওয়া এই দুঃসময়ে, এবং বাড়ি বাড়ি গিয়ে ওদেরকে বাজার হাট করে দেওয়া, ওদের পুরো নেসেসারি আইটেম, নিত্যদিনের যে প্রয়োজনীয় সামগ্রীগুলো ওদের বাড়িতে গিয়ে উঠিয়ে দেওয়া। সবাই ডিসিশন নিতে পারে, ডিসিশনটা কি থাকলো না, যাও তোমরা রেশন শপ থেকে নিয়ে নাও। কিন্তু ওই চিন্তাধারাটা দেখুন আমাদের মাননীয় মুখ্যমন্ত্রীজির বা আমাদের গভর্নমেন্টের, যে প্রত্যেকটা বাড়িতে সরকার ঢুকে যাচ্ছে। আগে কি করতাম আমরা? সরকারের কাছে মানুষ আসতো, আর এখন কি হচ্ছে? সরকার মানুষের কাছে যাচ্ছে। প্রত্যেকটা বাড়িতে গিয়ে আমাদের মুখ্যমন্ত্রীর আদেশে এবং গভর্নমেন্ট অফ ত্রিপুরা যে ডিসিশন নিয়েছেন যে প্রত্যেকটা বিপিএল, অন্ত্যোদয়, গরিব পরিবারের কাছে গিয়ে পৌঁছে আমরা ওদেরকে হাতের মধ্যে বাজারের ব্যাগটা তুলে দেবো। This is positivity, you know, this is the thing that our government is doing and we are trying. Our Chief Minister is striving hard to make all these factors a positive factors. তা আমি আর দীর্ঘায়িত করবো না, কেননা আমি জানি you all are waiting here to listen to our honorable Chief Minister. So I am just literally very much privileged, and I would like again to say that the way you are working, the whole medical fraternity is working, the way the doctors and the nurses and the little bit যারা গার্ড, যারা ছোট্ট ছোট্ট আয়ারা আছে, যেভাবে ওয়ার্ক করছে, আমি করজোড়ে ওদেরকে প্রণাম করছি, সশ্রদ্ধ প্রণাম আমার স্বীকার করবেন আপনারা। আজকে আর দীর্ঘায়িত করবো না, সবাইকে নমস্কার, ধন্যবাদ। Rajakhor Agulini simi Pranobni kokthum, Chini Khorang. IPFT ni bwrwi ojomajwk Swapna Debbarma bodol yakarwi Tipra Motha o join khlaimani yagulo haino hai BJP bodol yakarwi Tipra Motha o join khlaikha. BJP Jonojati Morcha ni haste tangphangjwk Monihar Debbarma tei IPFT Central Committee ni AGS Biresh Debbarma. Phasal sarigo nuyungmao kaisa kokthum pandani bisingtwi o koktwma saklaikha mwchangjwk Monihar tei Biresh Debbarma. Paithago haino hai IPFT yakarwi Tipra Motha join khlaikha IPFT Central Committee ni AGS Biresh Debbarma. Oboni logi logi BJP bodol yakarwi Tipra Mothani bana romkha BJP Jonojati Morchani haste tangphangjwk Monihar Debbarma. Phasal sarigo nuyungmao kaisa kokthum pandani bisingtwi o koktwma saklaikha mwchang Biresh Debbarma tei Monihar Debbarma. Oro sathai kwlaio, sal kisa swkangno IPFT bodol yakarwi Tipra Motha o hapmani IPFT ni bwrwi motha IWFT ni haste tangphangjwk Swapna Debbarma. Oboni yagulono Tipra Mothani bwrwi bedek khaui hasteni joto bwrwirokno Tipra Motha o phaiwi luku hamkrai samung khlainani bagwi koimung narwkmani Tipra Mothani chairman Maharaja Pradyot Kishore. Oboni yagulo phasalo haino hai BJP bodol yakarwi Tipra Motha o haphaikha BJP Jonojati Morchani haste tangphangjwk Monihar Debbarma. Oboni logi logino IPFT bodol yakarwi Tipra Mothani bana romkha IPFT Central Committee ni AGS Biresh Debbarma. Phasal sarigo niyungmao kaisa kokthum pandani bisingtwi o koktwma saklaikha mwchang Biresh Debbarma tei Monihar Debbarma. Kokthum pandao bodol yakarmani kokno sana thangwi IPFT Central Committee ni AGS Biresh Debbarma sakha. Yang tei khaksa phaising kokthum pandao bodol yakarmani kokno sana thangwi BJP Jonojati Morcha ni haste tangphangjwk Monihar Debbarma sakha. A salo mwchangjwk Monihar Debbarma ni logio IWFT ni kisaswk bukhukjwk songbo IPFT bodol yakarwi Tipra Mothani bana romkha. Chini Bubagrani thansani mario ebong Greater Tipraland chobano teibo shoktisali khaina bagwi party IPFT yakarwi Bubagrani mothao tini join khaikha. O join khaithani ang niji sak 7 nong Demsora Pochusora thanai election ni ADC sadharon nirbachon ni candidate Shri Biresh Debbarma, ani party post wngkha khe Central Committee AGS, khe ani loge o phaimanjak kha tei khoroksa Unakoti district ni sodosyo chini borok gwnang Sanjit Debbarma. Mo sanani muchung abono tini je Bubagrani thansano naharwi, je Tipra Motha je chwng thansano naharwi, ang tini obono ang je IPFT khaio, IPFT ni kunu neta no ang kunu blame khaina naiya, ang majra rwna naiya, ang just thansano hamjakha, ang Bubagrano support khai tini ang bini thansani mario join khaikha, hambai aswkno. একটু বাংলাতে ট্রান্সলেট করে দিন। বাংলাতে। বাংলা বা হিন্দি যা হয়। না, না, ওই ইংরেজি যা হয়, আমরা তো ঠিক আছে। ধন্যবাদ। আজকে আমি আইপিএফটি ছেড়ে তিপ্রা মথা আমাদের থানচা মারিকে সমর্থন নিয়ে আজকে আমি নিজে আইপিএফটি সেন্ট্রাল কমিটির এজিএস তথা গত ইলেকশনের 7 নং দেমছড়া কচুছড়ার প্রার্থী শ্রী বীরেশ দেববর্মা, আমি আজকে সে গ্রেটার তিপ্রাল্যান্ডকে সাপোর্ট, সমর্থন নিয়ে এবং থানচাকে সমর্থন নিয়ে আমাদের বুবাগরাকে সামনে আরও গ্রেটার তিপ্রাল্যান্ডের আন্দোলনে আরও জোরদার আন্দোলনের শক্তিশালী করার জন্য আজকে আমি তিপ্রা মথাকে জয়েন করলাম। আমার সাথে আরেকজন ছিল ঊনকোটি ডিস্ট্রিক্টের মেম্বার সম্মানিত সঞ্জিত দেববর্মা মহাশয়, উনিও আজকে তিপ্রা মথাকে জয়েন করলাম। ধন্যবাদ। আজকে এখানে যারা উপস্থিত, প্রথমে আমাদের মহারাজা, এই ত্রিপুরা রাজ্যের সর্বশ্রেষ্ঠ রাজা মহারাজা প্রদ্যোৎ কিশোর দেববর্মনকে আমার প্রণাম জানিয়ে আমি আপনারা যারা এখানে এসেছেন, prints media, electronics media, বিভিন্ন পত্র-পত্রিকার সাংবাদিক ভাই ও বোনদেরকে আমার আন্তরিক অভিনন্দন। আমার নাম মণিহার দেববর্মা। আমি ভারতীয় জনতা পার্টি ত্রিপুরা প্রদেশের secretary, executive member. আমি নিজের ইচ্ছায় গত 7 তারিখে আমি প্রেসিডেন্ট শ্রদ্ধেয় ডক্টর মানিক সাহার কাছে আমার রিজাইন লেটার দিয়েছি। এরপরে আমি নিজের ইচ্ছায় আজকে মহারাজার নেতৃত্বে যে রাজনৈতিক দল তিপ্রা মথা, সেই মথাতে জয়েনিং করতে চলেছি। আপনারা সবাই জানেন যে আমাদের এই সারা ত্রিপুরা রাজ্যে মহারাজা একটা থানচা যে সুর নিয়ে আজকে আমরা যারা প্রথমে আঞ্চলিক দল ত্রিপুরা রাজ্যে টিইউজেএস, সেই টিইউজেএস আমলে আমি 1988 থেকে আমার রাজনৈতিক জীবন শুরু। আজকের দিনে টিইউজেএস এবং তিপ্রা মথা এক হতে চলেছে। সেই দিনে, সেই সুবর্ণ সুযোগে আমি একজন বাদ থেকে হয় না, আমি একজন তিপ্রাসা এবং ত্রিপুরী যুব হিসাবে আমিও এই ত্রিপুরা রাজ্যে থানচার দিকে আমার, যেহেতু আমাদের জনজাতিদের বুক খুলে, মন খুলে কথা বলতে পারবো, দাবি করতে পারবো বলে আমি এই আঞ্চলিক দলে আজকে সামিল হচ্ছি। সবাইকে ধন্যবাদ। আমার বিজেপিতে কিচ্ছু হয়নি, কেউ কিচ্ছু বলেনি আমাকে, কিন্তু আমার রাজনৈতিক জীবন প্রথম আঞ্চলিক দল থেকেই শুরু, 88 থেকে। কিন্তু বিভিন্ন কারণে আমি এক সময়, আপনারা যারা সাংবাদিক, পুরানা সাংবাদিক বন্ধুরা সবাই জানে, এক সময় আমি কংগ্রেসে ছিলাম, এরপরে আমি 2016-তে বিজেপিতেও ছিলাম, সেখানেও আমি প্রদেশেই দায়িত্ব পেয়েছি। কিন্তু বিজেপিতে ভালোই আমাকে রেসপন্স দিয়েছে, আমিও ভালোই কাজ করেছি, আপনারা সবাই জানেন। কিন্তু আজকে সারা ত্রিপুরা রাজ্যে আমাদের তিপ্রাসারা সবাই এক, সবাই থানচার দিকে এগোচ্ছে, গ্রেটার ত্রিপুরাল্যান্ড চেয়ে সবাই আন্দোলনে যাচ্ছে, আমি কেন বাদ যাব? সেই জন্য আমি এই তিপ্রা মথাতে এসেছি। তো পূর্বেও তো আপনাদের দাবি ছিল যে পৃথক রাজ্যে, তো সেই দাবিটা কি হচ্ছে যে আপনি মানে বিজেপি থেকে এসে বলেছেন, তো এই বিষয়টা আপনি কোনখানে দাবি ছিল আমাদের? আমি তো আইপিএফটি করিনি, আমাকে প্রশ্ন করলে তো আপনারা পাবেন না, আমি তো বিজেপি করি। যারা শরিককে জিজ্ঞেস করবেন আপনারা, যারা আইপিএফটি করেছেন ওদেরকে জিজ্ঞেস করবেন। আমি তো বিজেপি করেছি, আমি তো সেখানে নেই। এই 3.5 বছর বা তার কিছুটা সময় পর রাজ্যের জনজাতিদের বিকাশ বা ডেভেলপমেন্টের ক্ষেত্রে কি বিজেপি কোনো ভূমিকা পালন করতে পেরেছে বলে আপনারা মনে করেন বা আপনি মনে করেন? আমি সরকারের কোনো কাজকর্মের দিকে, আমি যেহেতু সরকারের কোনো পদে আমি নেই, সেই জন্য আমি বলতে পারবো না। আমি যেহেতু সংগঠনের কাজে জড়িত, আমি সংগঠন করেছি, সংগঠনের কাজের জন্য আমি বলতে পারবো। সাংগঠনিকভাবে কি মানে কোনো সন্তুষ্ট কিনা? সাংগঠনিক আমরা একটু উইক আছি বিভিন্ন জায়গাতে। উইক সেই কারণেই, কারণ ইলেকশনের সময় যে সময় টিকিট দেওয়া হয় বিজেপি আইপিএফটি, সে সময় সমানভাবে দেওয়া হয় না। কোনো সময় বিজেপি বেশি, কোনো সময় আইপিএফটি বেশি। সেই মোতাবেক কোন জায়গাতে কোন রাজনৈতিক দল বেশি সংগঠন ভালো, সেই জায়গাতে সেই রাজনৈতিক দলকেই প্রার্থী দেওয়া দরকার, কিন্তু সেইভাবে দেওয়া হয় না। সেই জন্য সাংগঠনিক দিক দিয়ে একটু কোনোখানে দুর্বল, কোনোখানে একটু স্ট্রং হতে পারে। এই বিষয় নিয়ে সাংগঠনিক ক্ষেত্রে দুর্বলতা, এই বিষয় নিয়ে কি আপনারা উপরের মহলের কারোর সঙ্গে বা যারা রয়েছে কথা বলেছেন? না, না, ওরা যারা মোর্চাতে আছে, যারা জনজাতি মোর্চাতে আছে, তারা বলবে। আমি তো একজন প্রদেশে আছি, আমি কিসের জন্য বলবো? যারা দায়িত্বে আছে তারা বলবে, আমি তো দায়িত্বে নেই। আমাকে তো দায়িত্ব দেয় না, আমাকে তো শুধু একটা বিধানসভা দায়িত্ব দেওয়া হয়। Rajakhor Agulini simi Kirsan Kokthum, Chini Khorang. Haino hai sangrong sal horo Amtoli thanani Modhuban amchaio mankha bisi 60 umorni khoroksa chakrajwkni kosok mangkwthwi, mung Subho Debnath. Lai thangnai 7 June salmarini simi kwmajak tongmani o chakrajwk. Patimung sangrong sal horo Amtoli thanani Modhuban amchaio. Saltham kwmajak tongmani yagulo paithago sangrong sal horo mankha bisi 60 umorni khoroksa chakrajwkni kosok mangkwthwi, mung Subho Debnath. Koktwma mankheno amchaio thangwi sogwikha police. Lai thangnai 7 June salmarini simi kwmajak tongmani o chakrajwk. Patimungno twi thwinai chakrajwkni bwsla Robindra Debnath sakha, lai thangnai 7 June salmarini simi kwmajak tongmani buma Subho Debnath. Patimungni yagulo sangrong salo Amtoli thanao nukhungni bwkhaktwi missing diary bo khlaijakha hwnwi. আমার মা মিসিং, মানে আমরা ডেট হচ্ছে 7 তারিখে আর কি, সোমবার 11টা, 11:30টার থেকে মানে নাই। এর মধ্যে অনেক সময় অনেকখানে যা, কেউর বাইর যায়, ওইটা ভাইবা দিনে কোনো খোঁজ করছি না। রাত্রে খোঁজাখোঁজ করছি, করছি পরে কেউ আর নাই, যখন পাড়াতে খুঁজছি। তারপরে চিন্তা করলাম অনেক সময় মা এরকম যা থাকে আবার আয়া পড়ে। কেউ আত্মীয় স্বজন বাড়ি যদি জাগা, তো যার যার যা আত্মীয় স্বজন যতটুকু আছে সবটাই খবরাখবর নিলাম 2-3 দিনে। নেওয়ার পরে পাওয়া যাইতেছে না। এরপরে আজকে গিয়া থানার মধ্যে জিডি এন্ট্রি করছিলাম, তো দুপুরের দিকে। আচ্ছা। করার পরে আইলাম বাড়ি ঘরে, আইয়া সেটা ড্রেস ডুস খুললা, আবার কিছু পোলাপান লইয়া আমরা ঘুরলাম এই জায়গাটা। পাড়ার মানুষ কইতেছে যে দাও টাও লইয়া বাইরেছে, লাকড়ি আনতে গেছে নাকি তা আনতে গেছে। তো এটা ভাইবা ঘুরলাম, ঘুরে টুরে অন্ধকার হয়ে গেছে, আবার গেলাম। এমন টাইমে আমার ছোট ভাই তো যেমন হে একজন, আরেকজন জানি কেডা আছে। লিটন। আমার আবার বোন, আপন বোন ওই। আচ্ছা। যে মারা গেছে, এ মেয়ে। তারা আবার কইতেছে, "চল একটু দেখে আবার সন্দেহ হইতেছে।" মানে এই জায়গায় সবটা সব ঘুরে গেছে। এরপরে হঠাৎ করে চিল্লাচিল্লি করতেছে, আমার একজন ডাকতেছে, "কাকু, কাকু, পিছে চিল্লাইতেছে, তাড়াতাড়ি যা।" আয়া দেখি। কোন সময় দেখতে পেয়েছেন আপনি? এই সন্ধ্যার পর আর কি। আপনার মার নাম কি? সুভা দেব। কি করতো এমনিতে? এমনি কিছু করতো না। হাজবেন্ডের নাম? হ্যাঁ? তার স্বামীর নাম কি? লেট রমণী মোহন দেবনাথ। ছেলে মেয়ে কজন আছে? দুজন। দুজন। আপনার নাম? আমার নাম রবীন্দ্র দেবনাথ। মানে কি কারণে, মানে এরকম হতে পারে? পারিবারিক কোনো ধরনের ঝামেলা? না, না, এমন কিছু না। ওই তো যেমন পাড়া প্রতিবেশী, যেমন আমি দেখছি না কইতাছি, পাড়া প্রতিবেশী কইতাছে, তোর মারে দেখছি দাও লইয়া গেছে, লাকড়ি আনতে গেছে না কিতা আনতে গেছে, এমন কইতাছে। তো এমন কইতাছে, এটা খুঁজতাছি ওই দিনের থেকে এদিকে, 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 কিন্তু এনে কেউ আয় না। আচ্ছা। তো আজকা আবার সন্ধ্যার পরে কইলাম না, তারা আইয়া ঢুকছে, ঢুকার পরে আবার চিল্লাচিল্লি করতেছে, তখন দৌড়ে আইয়া দেখি এনে পড়ে রয়েছে। আচ্ছা, কি অবস্থা দেখছেন আপনার এসে এখন? ওই তো আইয়া দেখলাম মানে উপর থেকে পড়ে রয়েছে, এবং শরীরের বর্ণটা কালা, কোনটা? বুকটা পোকা টোকা ওটার মধ্যে হয়ে রয়েছে। কি হইতেছে? কি ধারণাটা কি আপনার এটা? কি ধারণা করতাম আমি নিজে? কিছু ধারণা করতে পারতেছি না। এখন যদি পোস্টমর্টম করে, পোস্টমর্টমে ধরা পড়ে, তাহলে বোঝা যাবে আর কি। আপনি দেখতে বোঝা যাইতেছে না, এটা কি হত্যা না আত্মহত্যা, এরকম কিছু মনে হইতেছে আপনার? এটা আমার তো এমন মানে ডাইরেক্ট আমি হ্যাঁ করতে পারতেছি না, নাও করতে পারতেছি না যে আত্মহত্যা বা নিজে নিজে হয়েছে। কি করতে, আমি নিজে তো বুঝতে পারতেছি না। এখন কোন থানার পুলিশ আইছে এখানে? আমতলী PS. Mangkwthwi khosamani yagulo postmortem ni bagwi GB sakhamnogo rohorkha police. Bwtharjakmani deh eba sak deremani patimungno twi chaitugwi naitugmungo ongkhorjak tabuk Amtoli thanani police. Bureau Report, Chini Khorang. Pha salphungo gas rwkanai khungsa Bullet malkhung lahar patimungo kwlaiwi damni romwi muthupjak Assam Agartala lahar kotor. Abo bai babainwi bwkhakno kwchakha thanglaisu khlainai kwbangma malkhung. Phiyaba kebo sago dukho manmani kwrwi koktwma. Patimung pha salphungo Mongya kami thanani 36 mile amchaio. Haino hai pha salphungo Dharmanagarni simi Agartala phainai TR01AC1834 marini gas rwkanai khungsa Bullet malkhung Mongya kami thanani 36 mile amchaio lahar patimungo kwlaiwi lama kwcharono botok khe thangkha philjagwi. Obo bai muthupjagwi thangkha Assam Agartala lahar kotor. Damnwi romwi lama kwcharono kwlaiwi tongkha lahar patimungo kwlainai gas rwkanai khungsa Bullet malkhung. Obo bai babainwi bwkhakno kwchakha thanglaisu khlainai kwbangma malkhung. Lamaono kwchanani nangkha ambulance malkhungno khobwi emergency service ni dal bidal malkhungrok. Paithago koktwma mankheno amchaio thangwi sogwikha Mongya kami thanani police. Amchaini lukurokni khakamung horo chuwak nwngwi malkhung somani bagwino phungo malkhung mothor twtwi muktwrwi laikhna o malkhung sonai hwnwi. Phiyaba lahar patimungo kwlaimani yagulobo lahar patimungo swkangwi phainai amchaini lukurokno damrokno yakarliya o driver. Paithago lama kwcharni gas rwkanai o Bullet malkhungno normani yagulo haino hai chengphirkha laharo thanglaisu. না, না, কি বলছেন তুমি? কি কথা কয়? আপনি কি কথা কয়? আপনি দেখছেন না নি গাড়িটা কেমনে পাল্টিয়েছে? আপনি কি কথা কইতে আছেন? আমি কি জিজ্ঞাসা করছি তোমাকে? আপনি কি জিজ্ঞাসা করছেন? আপনি কোন? আমি কি জিজ্ঞাসা করছি? এই, শুনো। হ্যাঁ। এই যে ড্রাইভার দাদা, শুনো। কোন স্যার? ওই আপনার এই যে কোম্পানির নাম্বারটা দেন, শুনেন, তাড়াতাড়ি, এটা তাড়াতাড়ি সরাই দিব তো। হ্যাঁ, হ্যাঁ। আগে নাম্বারটা দেন। নেশা করে গাড়ি চালাচ্ছেন? না, না, নেশা করে কি গাড়ি চালাচ্ছেন? ও, সকালবেলা নেশা করে গাড়ি চালাচ্ছি আমি। তুমি সুস্থই আছে? মিছা কথা কয়। না, না, তুমি সুস্থই আছে? আপনি টেস্টিং করবো? 94। না, টেস্টিং এর টেস্টিং করবো, তবে কি চাই আপনি? এই, আচ্ছা, ড্রাইভারের নাম, চাই না তো। মালিকের নাম্বারটা বলুন। হ্যাঁ? 94। 94361। তুমি তো অতিরিক্ত কথা বলে ভাই। ও মা, কথা কইতাম না, আপনি যে কথা কইতে আমি কথা কইতাম না। আচ্ছা, কি কথা কইলো? আমি কি খারাপ ব্যবহার করছে? কেমনে পাল্টিছে আপনি কইছেন? Telamurani simi Hironmoyni kokthum, Chini Khorang. Pha salo phiyokjak Rajakhor Agulini kainwi shopping mall. Saboni gosimung bai phiyokjakha Max tei Reliance company ni o shopping mall. Obono twi swngmung tisakha amchaini lukurok. Paithago police thangwi haino hai kholobwi riphirkha o mall kainwino police. Corona bemarni chachararokno nasigwi haino hai Agartala Municipal amchaio phil bwrwi beremo corona curfew pholoknani uansukmung naharkha haste haphang. Agartala Municipal amchaino karwibo Rani Bazar, Bilonia, Dharmanagar, Kumarghat tei Sonamura amchaio salsinini bagwi phiyokjak phirkha curfew. O curfew phnangjak jorao phungni dam 6 jorani simi dipor dam 2 jora phiyokjak tongnai nangmani kisaswk phalnok tei hati habarok. Phiyaba kholopjak tongnai shopping mall, gym center, beauty parlour, salon tei cinema hall no khobwi teibo phalnokrok. Phiyaba pha salo achomsa phiyogwi achukkha Rajakhor Agulini kainwi shopping mall. Koktwma mankheno phai sokpaikha police. Paithago mall phiyoknani gosimung bwlai phunugwi manyani bagwi Rabindra Bhavan ganani Max tei Reliance Shopping Mall no haino hai kholobwi riphirkha police. Patimungno twiwi police ni phirokmung. Tabukbo shopping mall tei kisaswk phalnokrokno phiyoknani rwjakya kho gosimung. Aboni bagwi haino hai mall kainwino kholobwi rwjak phirkha hwnwi. তাদের তো স্ট্যান্ডিং যে অর্ডার আছে আমাদের সাহেবদের দেওয়া, ওই অর্ডার কপিতে তাদের দোকানে কি স্ট্যান্ডিং একটা অর্ডার আছে, এমন দেখাইতেছে। তো এতে তো আমি সন্তুষ্টজনক না, তার জন্য আমি এসডিএম সাহেব এবং আমাদের ওসি সাহেবের কাছে পাঠাইতেছি এগুলি ভেরিফাই করার জন্য। যদি আপাতত বন্ধ রাখবে তারা দোকান, যদি তাদের পারমিশন পাওয়া যায়, তাহলে অবশ্যই তারা দোকান খুলবে। এখন তাহলে দুটো দোকানই বন্ধ থাকবে? হ্যাঁ, আপাতত বন্ধ রাখার জন্য আমি বলছি। Bureau Report, Chini Khorang. Scooty khogwi kharmani jorao amchaini lukurokni yago manjakha khoroksa sikok, mung Ganesh Dotto, tongthai Rajakhor Agulini Kata Siula amchaio. Paithago police ni yago yapharwi rwkha bono amchaini lukurok. Patimung sangrong sal horo Agartala West thanani post office Chomoni amchaio. Salbrumno Rajakhor Agulini dal bidal amchaio choliya sikok hapmani patimung. Sal kwthang kwthangno choliya lama ganani bike, scooty tei bicycle rok khokjakmani patimung rok. Yakarwi kwlang manliya nok bukcha Rajakhor Agulini lukurok. Obo hai kheno sangrong sal horo Rajakhor Agulini post office Chomoni o scooty khogwi Agartala West thana ukuluktwi kharwi thangna naimani jorao scooty ni malik chirikhokma bai scooty yakarwi kharwi thangkha o sikok. Phiyaba sikokni ungkuluk ungkuluk riphirik laikha amchaini lukurok. Paithago Horkas Konar amchaio lukurokni yago manjakha sikok. Aboni yagulo amchaini lukurokni yakni sikokno thanao twlangwi thangkha police. Sangrong salo manjaknai o sikokni mung Ganesh Dotto, tongthai Rajakhor Agulini Kata Siula amchaio. ভুলে গেছে স্যার, আর করতাম না। কি বলেছে? হ্যাঁ? এটা পড়ে আসলো ধরতে, এটা ভুলে গেছে গা। পড়ে আসলো তো কে? তুমি তো এটা লয়ে যেতে আসলা গা। হ্যাঁ? কই নিলে হইলে এটা? হ্যাঁ? স্কুটার টাকা? জানি না, ওই সামনে ওই একজন। কোন জায়গাতে লইছো এটা? কেন? কেন বলতে কোন জায়গাটা? নাম কিতা? নাম তো কইতে পারে না। হ্যাঁ? কইতে পারে না। নাম কইতে পারে না। তোমার বাড়ি জানি কোন জায়গায়? হ্যাঁ? বুঝি না। পরিষ্কার করে কও, বাঁচতে গেলে। হ্যাঁ? কোন জায়গায়? আর করতাম না, কইছি তো। আচ্ছা, ঠিক আছে বাবা, তোমার বাড়িটা কোন জায়গায়? হ্যাঁ? এই বাড়ি কো? কোন জায়গায়? নামটা কি? তোমার নাম কি? গণেশ। গণেশ কি? দত্ত। গণেশ দত্ত। বাবার নাম? হ্যাঁ? বাবার নাম কি? কথা কয় না। বাবার নাম কি? যুগেশ দত্ত। হ্যাঁ? যুগেশ দত্ত। যুগেশ দত্ত কি করে? বাবা মারা গেছে। মারা গেছে। তুমি এমনি কি কাজ করো? যুগালি। যুগালি কাজ করো? তো চুরি করো কে লিগা? হ্যাঁ? কেরে করো? কোনা? তোমার বয়স কত? 17 প্লাস। 17 প্লাস। এই বয়সে চুরি করো কেন? হ্যাঁ? আর কি কি চুরি করছো? হ্যাঁ? এখন এখানে হইচই শুনে আমরা সামনে গেলাম, গিয়ে দেখলাম কিছু মানুষ জড়ো হয়ে আছে এবং একটা স্কুটি নাকি চুরি হচ্ছে। স্কুটিটা দেখলাম পাশে পড়ে আছে, স্কুটির মালিকও পাশে আছেন। তো হকার্স কর্নারের সামনে নাকি একটা ছেলেকে ধরেছে, এই ছেলেটা নাকি এটা চুরি করে নিয়ে যাচ্ছিল। মানুষের হইহল্লা শুনে স্কুটারটা ফেলে দিয়ে মানে পালাচ্ছিল। তো জনগণের সাহায্যে আমরা ওকে ধরলাম, ধরে থানায় নিয়ে এসেছি। স্কুটিটা কি উদ্ধার হয়েছে? হ্যাঁ, হ্যাঁ, স্কুটির মালিকের কাছে scooty. Bureau Report, Chini Khorang. Tabuk kisa lenglangmani jora teibo haste hayung tei ha kotorni koktwma tubui phai tongo lenglangmani yagulo. लेके चलो सोच नहीं, अभी शुरुआत करो, होगा कल सही। देख भाई, एक फाइट, एक राय दूंगा, चल वही। पल में ही जी ले कल नहीं, सपने पुकारे, चल वही। एक नई रोशनी से रूबरू होना है, आंखों में जो सपने हैं उसको पूरा करना है। शुरुआत यहाँ से हो तो मंजिलें ना दूर है, यहाँ पे दिन बिताना मानो बेस्ट डेज कहलाता है। इक्फाई हमारा आशियां है, इक्फाइज होके हमें नाज़ है। इक्फाई हमारा आशियां है, इक्फाइज होके हमें नाज़ है। ICFAI University, Tripura. Norokni buani jwngjalrokno yak kaknani bagwi Rajakhor aguli simi ya. Tabukni simi norokni kami amchaini gana gini rogobo buani treatment ni bagwi sep kaham tubui phaikha dental surgeon Doctor Biju Debbarma. Guwahati ni Regional Dental College o BDS khlai phaijak Doctor Biju Debbarma. Champaknagarni Montfort amchaio Moonlight Dental Clinic phiyogwi lukurokni buani juda juda jwngjalrokno yak kaknani bagwi buani X-ray, scaling, normal filling and aesthetic, extraction of adult and child, temporary and fixed denture khlaijaknai seprokbo tubui phaikha. Teibo kaham khe sai manani bagwi kwrwngdi o nikoma o Moonlight Dental Clinic, Rajchandra Para, East Belbari, Sri Sri Radha Krishna Mandir, Champaknagar Jampuijala Road, near Montfort High Secondary School, Agartala, Tripura West. Pin number 799045. Kokduk 8638009813. Clinic phiyoknani jora Monday to Friday 9 AM to 1 PM tei 4 PM to 7:30 PM, Saturday 9 AM to 1 PM and Sunday close. Lenglangmani yagulo haino hai lamsogo chini Kokborok koktwmao. Haino hai phaidi nailai phirano tinini koktwma bokhorokrok. Pha salo hasteni montri okra Biplab Kumar Debni yak romwi phiyogwi rwjakha PM Care Fund ni rang bai swnamjak Tripura Medical College ni 600 LPM phan gwnang oxygen plant. Pandao manjakha MLA Mimi Majumdar, TMC ni Professor Doctor Manik Saha tai NHM ni MD Shri Dotha Shiv Jaswal akosong. IPFT ni bwrwi ojomajwk Swapna Debbarma bodol yakarwi Tipra Motha o join khlaimani yagulo haino hai BJP bodol yakarwi Tipra Motha o join khlaikha. BJP Jonojati Morcha ni haste tangphangjwk Monihar Debbarma tei IPFT Central Committee ni AGS Biresh Debbarma. Pha sal sarigo nuyungmao kaisa kokthum pandani bisingtwi o koktwma saklaikha mwchangjwk Monihar tei Biresh Debbarma. Haino hai sangrong sal horo Amtoli thanani Modhuban amchaio mankha bisi 60 umorni khoroksa chakrajwkni kosok mangkwthwi, mung Subho Debnath. Lai thangnai 7 June salmarini simi kwmajak tongmani o chakrajwk. Patimung sangrong sal horo Amtoli thanani Modhuban amchaio. Pha salphungo gas rwkanai khungsa Bullet malkhung lahar patimungo kwlaiwi damni romwi muthupjak Assam Agartala lahar kotor. Abo bai babainwi bwkhakno kwchakha thanglaisu khlainai kwbangma malkhung. Phiyaba kebo sago dukho manmani kwrwi koktwma. Patimung pha sal phungo Mongya kami thanani 36 mile amchaio. Pha salo phiyokjak Rajakhor Agulini kainwi shopping mall. Saboni gosimung bai phiyokjakha Max tei Reliance company ni o shopping mall. Obono twiwi swngmung tisakha amchaini lukurok. Paithago police thangwi haino hai kholobwi riphirkha o mall kainwino police. Scooty khogwi kharmani jorao amchaini lukurokni yago manjakha khoroksa sikok, mung Ganesh Dotto, tongthai Rajakhor Agulini Kata Siula amchaio. Paithago police ni yago yapharwi rwkha bono amchaini lukurok. Patimung sangrong sal horo Agartala West thanani post office Chomoni amchaio. Tabuk koktwma sukrubwi. Drugs pai chanani rang puisa kwrwini bagwi belaino jwngjalo kwchajak hasteni kisajwk drugs chanai siklarok. Aboni bagwi salbrumno choliya sikok hapmani patimung. Pha salo swkango khokmani steel ni almirah phalnani thangwi amchaini lukurokni yago manjakha drugs chanai khoroksa sikok. Paithago Bottola outpost ni police ni yago yapharwi rwkha bono amchaini lukurok. Salbrumno Rajakhor Agulini kaisa ya kaisa thaio sikok hapjakmani patimungni sokpaio koktwma. Rajakhor Aguli o simiya twrwk twrwk hachwkni kami amchaio bo bangrwrwgwi phaio sikok hapmani patimung. Kwbangkuk sikok hapmani patimungono drugs chanani siklarokni kwrwngmung mankha police. Oboni logi logino kuchugo kasajak samung hamya patimungni bangmari. Drugs paiwi chanani rang puisa kwrwini bagwi belaino jwngjalo kwchajak hasteni kisaswk drugs chanai siklarok. Oboni bagwi salbrumno choliya sikok hapmani patimung. Pha salo swkango khokmani steel ni almirah phalnani thangwi amchaini lukurokni yago manjakha drugs chanai khoroksa sikok. Bini tongthai Boltola Dosmi Ghat amchaio. Amchaini lukurokni swngmungo o cherai sakha, drugs paiwi chanani yago rang kwrwini bagwi Cooperative Society Office ni steel ni almirah khokmani yagulo Boltola Howrah Market o phalnani tubumani hwnwi. Paithago Boltola outpost ni police ni yago yapharwi rwkha bono amchaini lukurok. প্রথমে সন্দেহমূলকভাবে ধরা হয়েছে আর কি, দেখতাছি আমরা নিয়ে যাইতাছে এটা, তারপরে আমরা ধরছি আর কি, ধরে সেটা আমরা যেয়ানে এটা আসিল আমরা চেক করতে গেছি আর কি, তারা লইয়ে গেছি, গিয়া দেখি এনে নাই, এটা জিনিসটা নাই আর কি। এবার তারা জিজ্ঞেস করা হয়েছে নিছত নি, হ নিছে, তারপরে ধরা হইলো আর কি, এনে রাখা হইলো। মারা টারা হয়েছে না, এমনি সবকিছু ইতান হয়েছে, তারা ধরা হয়েছে আর কি। পুলিশের কি খবর দেওয়া হয়েছে? হ্যাঁ? পুলিশকে কি খবর দেওয়া হয়েছে? পুলিশের খবর দেওয়া হয়েছে। কয়দিন আগে রেশন শপে চুরি হয়েছে, এরপরে চুর খুঁজে পাইতেছি না। আজকে তারা দেখি যে এই টেবিলটা নিয়ে রাস্তাতে যেতেছে, তখন আমি আরো ধরছি সন্দেহমূলকভাবে। ভিতরে আমরা একটা অফিস ঘরের খালি জায়গা আসলো, এটার ভিতরে আমরা লাইন চাইনটা ঠিক করি, যাই দেখি তো চাকনাটা আছে, এটা নাই, তখন তারা আমি ধরলাম আর কি। এরপরে হ্যাঁ স্বীকার গেছে, হ্যাঁ চুরি করছে ভিতরে, রড মড আসলো, এটা চুরি করছে। আগের যে চুরি কি ওই মানে জড়িত আছে, তারার লগে গ্যাং আছে তো। তারার একটা গ্যাং আছে, হাওড়া মার্কেট নিয়ে বলে বিক্রি করে দি। হাওড়া মার্কেটের লোয়া লঙ্কর দোকান আছে, এটির মধ্যে নিয়ে এসে বিক্রি করে। তারার লগে বিরাট বড় গ্যাং আছে। এই জায়গাটার নাম কি? এটা fire service, fire service চৌমুহনী। তখন রেশনের ভিতরে, তখন আমার পাশাপাশি যে দোকান আছে রেশনের, ওরা দেখছে যে একটা টেবিল, যেটা এখানে আমাদের যে কোঅপারেটিভের যে মালিক আছে, ওনার অফিসে থাকে, ওই টেবিলটা নিয়ে বেরিয়ে গেছে। তখন হে আর আমাদের দোকানে যে কর্মচারী থাকে, তা দেখে তারপরে তারা ধরছে। ধরে তারপর ভিতরে ঢুকে দেখলাম, প্রথম অস্বীকার করছিল, ভিতরে ঢুকে দেখলাম যে টেবিল নাই, তখন ওই হে স্বীকার করছে, হে চুরি করছে এটা, হে আনছে এবং হে এখানে নেশার লেগে এটা করছে। এরা জিজ্ঞেস করছি যে কতদূর তোর নেশা লাগে, কইছে ডেইলি আমার প্রায় ছয়টা কোটা লাগে, 120 টাকা করে পড়ে, তো তার প্রায় 700 টাকার উপরে তার লাগতেছে। এই কারণে তারা চুরি করে, তারা হাওড়া মার্কেটে নিয়ে বিক্রি করে, এই কথাটা কইছে। এখন কি পুলিশের কাছে তুলে দেবেন? হ্যাঁ? পুলিশের হাতে উড়ে দেবেন? পুলিশে খবর দেওয়া হয়েছে, এখন আইছে না। আইলে কি আর করা যাইব? এখন পুলিশ নিয়ে যদি তারা হোমে নিয়ে এই নেশাটা ছাড়ায়, তাহলে গিয়ে হয়তো বা তার এই মানে অল্প বয়সের ছেলে, এ হয়তো বা সামনের দিনে উজ্জ্বল ভবিষ্যৎ হইতে পারে। আর নাইলে এমনি এমনি করে যাইব পুলিশ যদি ছাইড়া দেয়। খোল, ম্যাচ খেলে গিয়া। এ, মাস্কটা খোল। মাস্কটা না খুললে তোর চিন্তা না তো তোর বাড়ির লোক। তুমি কি চুরি করতে আইছো? হ্যাঁ, আমি এই টিন ভাঙার ভাই। এটা চুরি করছে কেন? এটা আমি ওই জঙ্গলের ভিতরে পাইছি, লইছি, লই আইতাম লইছি, তারা আমার তো কে লেগে, চুরিটা কে লেগে করো? চুরি করি নেশা লাগে। কি নেশা? কি নেশা করো? গোটা। হ্যাঁ? গোটা, গোটা। বাড়ি কোন জায়গা তোমার? বাড়ি দশমিকা। দাম কত করে একটা? নাম কিতা তোমার? বিট্টু দাস। কিতা? বিট্টু দাস। এই, বয়স কত তোমার? বয়স 18। বয়স 17.5। কত? 17.5। Rajakhor Agulini simi Pronom Kokto, Chini Khorang. Pha salo Agartala Press Club tei Club Forum ni chaitokmung bai Agartala Press Club o Rajakhor Agulini newspaper hawkers rokno rwjakha corona vaccine. Nogo nogo newspaper tunna thangwi borokni no kwbangkuk kirimasingcha hwnwi sakha Agartala Press Club ni Curfew ni jora bo haste gwnangwi no nogo nogo newspaper tunna nango newspaper hawkers rok. Oboni bagwi no borokni no kwbangkuk kirimasingcha tongkhoro khlainani nango samung. Obo hai tongkhorno naisigwi hasteni joto newspaper hawkers rokno corona vaccine rwnani uansukmung naharmani haste sakham bedek. Pha salo Agartala Press Club tei Club Forum ni chaitokmung bai Agartala Press Club o Rajakhor Agulini newspaper hawkers rokno rwjakha corona vaccine. A salo bisi 45 omoni kwbang newspaper hawkers rokno rwjakha vaccine. Bwskangni salo bisi 70 omoni kwbang newspaper hawkers rokno bo rwjaknai vaccine. Nogo nogo newspaper tuna thangwi borokni no kwbangkuk kirimasingcha hwnwi sakha Agartala Press Club ni tangphang Pranab Sarkar. করেন সকালবেলা, বিক্রি করেন না, যারা পৌঁছে দেন, মানুষের বাড়িতে পৌঁছে দেন, তারা সবচেয়ে বেশি বিপজ্জনক ঝুঁকিতে থাকে। যখন ভ্যাকসিন শুরু হয়, তখন আমার একটা পোস্টে আমাদের প্রেস ক্লাবের মাননীয় সভাপতি সুবল দে মহোদয় আমার দৃষ্টি আকর্ষণ করে বলেছিলেন যে যারা সংবাদপত্র, হকার ভাইরা, ওনাদের ভ্যাকসিন হয়নি। তখন আমি সাথে সাথে সরকারের দৃষ্টি আকর্ষণ করি এবং সাথে সাথে আমাকে একটা, ওদের জন্য একটা ডেট দেন, যারা হকার আছেন, মানে যারা সংবাদপত্র সকালে পৌঁছে দেন। তো আমরা আজকে দেখছি যে 45 ঊর্ধ্ব আজকে হচ্ছে, তারপরে 45-এর নিচে যারা থাকবেন তাদের জন্য একটা করব আমরা। তো এখানে আমরা প্রেস ক্লাবে ওদের সহযোগিতা করেছি, আমরা ফ্রিতে এই সেন্টার দিয়েছি ওনাদের, ওনাদের কাছ থেকে আমরা কোনো রেন্ট নিচ্ছি না। আমাদের উদ্যোগে ওনাদের একটা ঘরের একটা ব্যবস্থা আমরা করে দিয়েছি, প্লাস 1000 টাকা করে নগদ এবং এই যে মুখ্যমন্ত্রীর যে করোনা প্যাকেজ, সেটাকে সবাইকে আমরা ঢুকিয়ে দিয়েছি। আমরা চেষ্টা করছি ওনাদের কীভাবে আরও সহায়তা করা যায়। ওনারা একটা বলছিলেন যে ওনাদের পত্রিকার বিল সরকারের কাছে জমা আছে, এটা আমি, ওনারা বলার পরের দিনেই সরকার 8 লক্ষ টাকা মঞ্জুরি দিয়ে দিয়েছেন। ওনাদের 8 লক্ষ টাকা এখন ট্রেজারিতে গেছেন। ওনারা যারা বকেয়া পেন্ডিং আছেন, ওনারা পেয়ে যাবেন, আমাকে তথ্য দপ্তরের অধিকর্তা এটা বলেছেন। আসলে ওনারা যে কাজ করেন, এটা মানে সাংঘাতিক মানবিকতার কাজ করেন, এই জন্য আমরা ওনাদের পাশে সবসময় থাকার চেষ্টা করি। Chini Khorang. Pha salo Agartala Press Club tei Club Forum ni chaitokmung bai Agartala Press Club o Rajakhor Agulini newspaper hawkers rokno rwjakha corona vaccine. Nogo nogo newspaper tunna thangwi borokni no kwbangkuk kirimasingcha hwnwi sakha Agartala Press Club ni Curfew ni jora bo haste gwnangwi no nogo nogo newspaper tunna nango newspaper hawkers rok. Oboni bagwi no borokni no kwbangkuk kirimasingcha tongkhoro khlainani nango samung. Obo hai tongkhorno naisigwi hasteni joto newspaper hawkers rokno corona vaccine rwnani uansukmung naharmani haste sakham bedek. Pha salo Agartala Press Club tei Club Forum ni chaitokmung bai Agartala Press Club o Rajakhor Agulini newspaper hawkers rokno rwjakha corona vaccine. A salo bisi 45 omoni kwbang newspaper hawkers rokno rwjakha vaccine. Bwskangni salo bisi 70 omoni kwbang newspaper hawkers rokno bo rwjaknai vaccine. Nogo nogo newspaper tuna thangwi borokni no kwbangkuk kirimasingcha hwnwi sakha Agartala Press Club ni tangphang Pranab Sarkar. করেন সকালবেলা, বিক্রি করেন না, যারা পৌঁছে দেন, মানুষের বাড়িতে পৌঁছে দেন, তারা সবচেয়ে বেশি বিপজ্জনক ঝুঁকিতে থাকে। যখন ভ্যাকসিন শুরু হয়, তখন আমার একটা পোস্টে আমাদের প্রেস ক্লাবের মাননীয় সভাপতি সুবল দে মহোদয় আমার দৃষ্টি আকর্ষণ করে বলেছিলেন যে যারা যারা সংবাদপত্র, হকার ভাইরা, ওনাদের ভ্যাকসিন হয়নি, তখন আমি সাথে সাথে সরকারের দৃষ্টি আকর্ষণ করি এবং সাথে সাথে আমাকে একটা, ওদের জন্য একটা ডেট দেন, যারা হকার আছেন, মানে যারা সংবাদপত্র সকালে পৌঁছে দেন। তো আমরা আজকে দেখছি যে 45 ঊর্ধ্ব আজকে হচ্ছে, তারপরে 45-এর নিচে যারা থাকবেন তাদের জন্য একটা করব আমরা। তো এখানে আমরা প্রেস ক্লাবে ওদের সহযোগিতা করেছি, আমরা ফ্রিতে এই সেন্টার দিয়েছি ওনাদের, ওনাদের কাছ থেকে আমরা কোনো রেন্ট নিচ্ছি না। আমাদের উদ্যোগে ওনাদের একটা ঘরের একটা ব্যবস্থা আমরা করে দিয়েছি, প্লাস 1000 টাকা করে নগদ এবং এই যে মুখ্যমন্ত্রীর যে করোনা প্যাকেজ, সেটাকে সবাইকে আমরা ঢুকিয়ে দিয়েছি। আমরা চেষ্টা করছি ওনাদের কীভাবে আরও সহায়তা করা যায়। ওনারা একটা বলছিলেন যে ওনাদের পত্রিকার বিল সরকারের কাছে জমা আছে, এটা আমি, ওনারা বলার পরের দিনেই সরকার 8 লক্ষ টাকা মঞ্জুরি দিয়ে দিয়েছেন। ওনাদের 8 লক্ষ টাকা এখন ট্রেজারিতে গেছেন। ওনারা যারা বকেয়া পেন্ডিং আছেন, ওনারা পেয়ে যাবেন, আমাকে তথ্য দপ্তরের অধিকর্তা এটা বলেছেন। আসলে ওনারা যে কাজ করেন, এটা মানে সাংঘাতিক মানবিকতার কাজ করেন, এই জন্য আমরা ওনাদের পাশে সবসময় থাকার চেষ্টা করি। Chini Khorang. Scooty khogwi kharmani jorao amchaini lukurokni yago manjakha khoroksa sikok, mung Ganesh Dotto, tongthai Rajakhor Agulini Kata Siula amchaio. Paithago police ni yago yapharwi rwkha bono amchaini lukurok. Patimung sangrong sal horo Agartala West thanani post office Chomoni amchaio. Salbrumno Rajakhor Agulini dal bidal amchaio choliya sikok hapmani patimung. Sal kwthang kwthangno choliya lama ganani bike, scooty tei bicycle rok khokjakmani patimung rok. Yakarwi kwlang manliya nok bukcha Rajakhor Agulini lukurok. Obo hai kheno sangrong sal horo Rajakhor Agulini post office Chomoni o scooty khogwi Agartala West thana ukuluktwi kharwi thangna naimani jorao scooty ni malik chirikhokma bai scooty yakarwi kharwi thangkha o sikok. Phiyaba sikokni ungkuluk ungkuluk riphirik laikha amchaini lukurok. Paithago Horkas Konar amchaio lukurokni yago manjakha sikok. Aboni yagulo amchaini lukurokni yakni sikokno thanao twlangwi thangkha police. Sangrong salo manjaknai o sikokni mung Ganesh Dotto, tongthai Rajakhor Agulini Kata Siula amchaio. ভাই, আপনার বাড়ি কই? ম্যাডাম আছে, ম্যাডাম সাথে কথা বলুন। আপনি বাড়ি যান না। উপরে আক্রমণের মূল ঘটনাটা এটা আমি যতটুকু বুঝতে পারছি আর কি। দীর্ঘদিন ধরে এখানে নেশা কারবারের একটা কাজ চলছে, দীর্ঘদিন যাবত। এটার মধ্যে কিছু মদতদাতা আছে, যেটা নাকি কয়েকজনের নাম কইছে এখানে। তো মদতদাতা এটা আমরা হাতে নাতে ধরতে পারি না। রিসেন্ট মতো 5 তারিখ মনে ধরছে নাকি? মানে 4 তারিখ। 4 তারিখে বোধহয় দুই এলাকার মানুষ মিলে এসে ধরছে, ধরার পরে তাদেরকে ওই যে তারা দুই ভাই মিঠু আর টিটু, তাদের দুই ভাইয়ের কইছে পাশের বাড়ি, তাদের কইছে ওই এলাকার যাওয়া লাগে। তো আমরাও খবর পাইছি রাত তো 11টা, সাড়ে 11টার দিকে নাকি? 11টা। 11টার দিকে আমরাও গেছি, যে এসে দেখি যে যেটি লেগে আমরা ধরার চেষ্টা ভাবনা করছি, এগুলোরই ধরছে। ধরার পরে ড্রাগস সহ ধরছিল? হ্যাঁ, হ্যাঁ। আচ্ছা। একদম হাতে নাতে ধরছে। কিনে না, আবার যে কিনতে আসে, এরও ধরা হয়েছে। এরপরে? তো এরপর ধরা পড়ছে যে ধরছিল, যারা ধরা হয়েছিল বিক্রি করে দিয়ে, এর বাবা গেছিল সেখানে, গিয়ে সেটা দুনো এলাকার থেকে বুঝে বলে ভবিষ্যতে আর করতো না, এলাকাবাসী হিসেবে অনেক সিম্প্যাথি দেখাইয়া যে রাজি হয়ে গেছে, যে তোমার একটা মুচালিকার মধ্যে, হ্যাঁ, সই করে আনছে, জীবন আর তারা করতো না। ওইটা মুচালিকাটা লেখা সাথে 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 প্রায় 1টা বাজে, আমরা ওইখানে রয়ে গেছি। এর মধ্যে তারা পুলিশ এসেছিল, ওই মহারাজগঞ্জ বাজার আউটপোস্টের একজন আসলো, উনি মহারাজগঞ্জ বাজার না কলেজটিলা? না, না, এই তো কলেজটিলার অধীনেই, মানে মহারাজগঞ্জ বাজারের এক আউটপোস্টে। ওসির একটা রানিং আছে। না, এটা এএসআই, এএসআই একজন আসলো, আইসা তার লোকে আমি জানতে চাইছি যে আপনি কোনখানে, তো আমি তো মহারাজগঞ্জ বাজারে। তো তাই নিয়ে দেখে দেখে সব রিপোর্ট আবার জমা নিয়ে গেছো। তো এখানে এরপর শুনতে পাচ্ছি যে এখানে যখন ওই যে যেখানে দরবারটা হয়েছিল, যাদেরকে অ্যারেস্ট করে নিয়েছিল, আরে মানে এলাকাবাসী ধরে নিয়েছিল, ওই জায়গার মধ্যে আবার পুলিশ হয়েছিল। পুলিশ আসার পরে এখানে কইছে, এখানে গ্যাদারিং যাতে না হয়, আপনারা যান গা। তো এই এলাকাবাসী থেকে আমরা সবাই কইছি, সবাই যাইতো গা। তো যার জন্য উনি বাইকে আসলো। তারা দুই ভাই নাকি বাইকে আসার পথে তাদের ধরে এইভাবে আক্রমণ। তারাও কি নেশা বিরোধী মানে লোকের সাথে গেছিল, মানে ধরনে লেগে গেছিল? তারা তো পাশের বাড়ি। তারা তো পাশের বাড়ি। তাদের মেইন টার্গেটটা হওয়ার উদ্দেশ্য তার ঘরের লোকের ঘর। ও এখানে ডেকে নিয়েছিল। তারপর বাড়ি যাইতে সময় আক্রমণ করছে। হ্যাঁ? বাড়িতে তাদেরকে। তো এরপরে তো পুলিশরা জানানো হয়েছে, পুলিশ পুলিশ কোনো ভূমিকা এখানের মধ্যে নগণ্য, এখানে পুলিশ কোনো ভূমিকা নিচ্ছে না। কোন থানার পুলিশ? আউটপোস্টে। কোন আউটপোস্ট? এই করমশিলা আউটপোস্ট। আচ্ছা, কি কয়, পুলিশ আইসেনি এরপরে ঘটনা তো? না, পুলিশ আছে, পুলিশ এরপর পুলিশ আছে, তারার কেস লইছে। ওই তারার, কিন্তু যে মার খাইছে তার কেস লো। তারা কেস তুলে নিছে না, এখনো রিসিভ কপিও দেওয়া হয়েছে না। তারা রিসিভ কপি দিতে রাজি না। কপি দিছে না, তখন আমার কাছে আবার করমশিলা আউটপোস্টের ওসি কইতেছে যে এখানে, এই যে জানে তারা তো হাসপাতালে ভর্তি। তখন আমি কোনো হাসপাতালে ভর্তি কারা আমরা তো জানি না। যারা দিকে যার নাম কইছেন, এরা দিয়ে আমি এখানে সকালবেলা ঘুরতে দেখছি। এখানে একটা চাইল করে এখানে তারা হাসপাতাল ভর্তি হয়েছে, এখানে একটা কি জানি কি কোন চক্রান্ত করে। কারা, কারা হাসপাতাল ভর্তি হয়েছে? যারা মারধর করছে তারা নাম? তারাই আগে। নাম কি তারার? ওই তো ওই রামু দেবনাথ, গোপাল দেবনাথ। উনি কি, এরা কি এলাকাটা আরো এরকম ঘটনা করছে? আরো করছে, এই যে, ওই যে, এই বাড়ির লোকটারে কোপ দিছে কুদাল দিয়া। আরো, আরো করছে। আরো ঠিক লাগাইছে। কইতেছে, পুলিশে কইতেছে যে তারা বাড়িতে থাকতে না, তারা তো আমরা এই ঘটনাস্থলে জানাইছই না। 10,000 টাকা যে পরে এমন এমন হইছে, তারা এই ঘটনাস্থলে আমরা জানি না, তারা আবার না সবাই জানে, এলাকা সবাই তারা জানে। যদি আজকে পুলিশ আজকে আয়া কি কইছে? পুলিশ যখন আসে, ওই সময় তারা কি কইছে, ওই সময় আমি আসলাম না। তবে পুলিশের যে ভূমিকাটা দেখা গেছে, তাদের পক্ষ নিয়ে কথা বেশিরভাগই কয়ে গেছে দেখলাম। কি মনে হয়, কেন কইবো যে এরকম, মানে, পুলিশ অপরাধী যে কইতেছেন আপনি? পুলিশ কইতে পারবো। পুলিশ কইতে পারবো। প্রশাসন কইতে পারবো, আমরা কইতে পারতাম না, কারণ আমরা এলাকাবাসী, আমরা এলাকাবাসীর গার্জিয়ানরা যারা আছি, আমরা এই ভূমিকাটা পুরাটাই আমরা জানি, অন্তত ওকে ঘটনাস্থলে না, তাই আমরা এটা ঘটনাটা আমরা জানি। কারণ ঘটনার পর আমরা এনে আইছি, আইয়া দেখলাম তারা দুই ভাইয়ের মাথা দিয়ে রক্ত পড়তেছে, তারা বাড়িতে নাই। যদি তারা এমন হয়ে থাকে, তারা মারধর করে, তাহলে আমরা এলাকাবাসী জানি না কেন? আমরা এলাকাবাসীর কাছে রিপোর্ট আইলো না কেন? তারা মূল কথা হইলো, পুলিশ জানে, আমরা এলাকাবাসী জানি না। মূল কথা হইলো যে নেশা বিরোধী অভিযানে বাধা দিতে, বাধাপ্রাপ্ত হওয়ার পরে তারা হ্যাঁ, হ্যাঁ, তারারে ডাউটফুল করে মারা হয়েছে, মানে তারা এই ব্যাপারে গেছে না। আমরার কাছে তারা অভিযোগ দিছে না, অনেক আগে অভিযোগ দিছে যে তোমরা এটি দেখো, এলাকাবাসী তোমরা এটি দেখো, এনে দীর্ঘদিন ধরে নেশা বিক্রি হইতাছে। এবং আমরাও অনেকবার কার্যকর্তারা আইছি, এনে বিভিন্ন ধরনের হস্তনস্ত হইতাছে, ওই এসে এরা সাধারণ মানুষ, ভালো মানুষ, পিটা খাইতাছে, আর তারারে এই মতো কেটা দিতেছে এলাকার ভিতরে। আগামী দিন আরো ভালো ভালো মানুষ অসুস্থ হইব। এই কারণে আমি চাই এটা যাতে আপনার কাছে এটা যাতে ভালোভাবে গুরুত্বভাবে যাতে এটা দেখা হোক, কারণ এইভাবে মদক দিয়ে ফিসেতে দিয়ে সেটা আমরা আজকাল রামু গোপাল আমরা শত্রু না, তারাও আমরা এলাকার, তারাও কেন মাইর দূর খেত, তারাও কেন আফানিয়া ভর্তি হইতো। আমরা কি ইডি জানি না কেন? তারা দুঃখ পাইছে, আমরা জানি না কেন? তারা তাহলে তারা এলাকা মানে না, এলাকার প্রশাসনও মানে না তারা। তাহলে তারা কি চায়? আমি তো এই দুই কোনো বুঝতেছি না। ওখানে তারা আবার বাড়িতে ঢুকছে, তারা বাড়িতে ঢুকানোর আগে তারা আমরা ফোন করছে যে তারা কেস কেসি করতেছে, হুমকি ধমকি দিতেছে। কে? কত রামু গোপাল এবং কুদ্দুর পরে এনো প্রশাসন আইছে, এটার কারণটা বুঝলাম না আমরা। পুলিশ তো দেখতে পেলাম, পুলিশ আইছে, কিন্তু আমরা আসার পরে বা অন্যান্য লোক ঠিক আছে, পুলিশ আইছে, যারা নেশা বিরোধী অভিযানে গেছে, পুলিশ তাদেরকে উল্টা চাপ করে, চাপ দেওয়া হইতেছে। তারার যদি কিছু হয় নাকি, তারা নাকি এলাকার দায়ী। কেন এরকম করার কারণটা কি? কি মনে হয়? এরকম করার কারণ নিশ্চয়ই পুলিশই জানে, প্রশাসন জানে। আমরা তো আপনি কি মনে হয় যে পুলিশ প্রশাসন যুক্ত আছে তার সাথে? হ্যাঁ, সম্পূর্ণভাবে। না হলে তো এমনই কম, আমরা এলাকাবাসী যে এলাকার গার্জিয়ান আছে, এলাকার ইনচার্জ আছে, দুই ইনচার্জ আছে, আমরা কার্যকর্তারা আছি, যুব মোর্চার পোলাপাইন আছে উপরে, আমরা এটার ব্যাপারে, অন্যায়ের ব্যাপারে 100 বার লড়ুম, আমরাও এই জায়গার ভিতরে এটা ইয়ে কোনো তা পাইতাছি না, এই জায়গা পুলিশ আয়। কলেজটিলা আউটপোস্টের ওসির নাম কিতা? ওসির নাম আমরা কইতে পারি না, এবং আমরা ওইখানে বলছিলাম, আমাদের যে অরিন্দম সাহা না কিতা কৈলাসহরের বাড়ি। তাদের কাছে আমরা গেছিলাম, আমরা এলাকাবাসী গেছি পরে। এই দেখেন আমার ভাইয়ের যে মারছে। আমরা গেছিলাম এই কারণে গেছিলাম, কেমনে রক্ত ঝরছে। যে আপনারা দেন, যে মার খাইছে, আমরা রাত্রের থেকে সকাল বুঝতে পারি না, আপনারা কাছে এটা বুঝাইছি। আপনারা কেস কেন রাখছেন? তো ওসি আমরা বুঝাইছে যে এই রুগী যে মারছে, মাইরা এলাকাতে ভাগিয়ে গেছে, যায় সাইডে। এই দেখেন, মারছে যে রক্ত। এই দেখেন, এই দেখেন। রক্ত। দেখছেন? প্যান্টটা তো ধোয়া হয়ে গেছে, মানে তো প্যান্টটা দেখে তো সাদা প্যান্ট, রক্তে লাল হয়ে গেছে প্যান্টটা। মেইন হইছে, এটার উদ্দেশ্য হইছে কিতা? পার্শ্বপাতির লগে নেশা বিরোধী করে, তারা কার্যকর্তারা জানা, কার্যকর্তারা তারারে কয় যে তোমরা এটা ছাড়া দাও। এই একটা সন্দেহমূলক। আর কার্যকর্তারা কি কইতাছে তারারে? নেশা কারবারিরা কিতা কইতাছে? নেশা কারবারিরা ওখানে চ্যালেঞ্জই করতেছে, তারা উল্টা আমরা রিয়েক্ট করে, তোমরা যদি না ধরতে পারো। কার্যকর্তারা কি কইতাছে তারা নেশা চ্যালেঞ্জ করতেছে, কইছে এইসব কার্যকর্তা তারা মানে না। আমরা যে কথাটি কমু, তারা মানে না। এখন মনে হয় কার্যকর্তার নামও মনে হয় তারা কেস করে। কি চাইতেছেন এখন আপনার এলাকাবাসী, কি চাইতেছেন? আমরা এলাকাবাসী চাইতেছি যাতে এখানে নেশা বিরোধী অভিযানটা ভবিষ্যতের লেগে এবং মুখ্যমন্ত্রী বিপ্লব কুমার দেব যে নেশা বিরোধী অভিযান শুরু করছে, তার অঙ্গ হিসাবে আমরা যে এলাকার জনগণ আছে, আমরা এটা আগামী দিনে এই যে আমরা নেশা বিরোধী অভিযান জারি থাকবো। এই জায়গাটার নাম, এই জায়গাটার নাম? এই জায়গাটার নাম উদিতপুর। Bureau Report, Chini Khorang. Tini ni koktwma amswk jora twino teibo haste hayung tei ha kotor ni koktwma saimana bangwi choyawi naitongdi Chini Khorang.